বেশাবেশি গরি আল্লার হাঁছে তওবা গরো। তওবাল্লা বুলি এক্সট্রা হনো নমাজ ন লাগে, তওবাল্লা হনো এক্সট্রা সময় ন লাগে, তওবাল্লা হনো এক্সট্রা দোয়া ন লাগে। নিজর ভাষায়ও হইত ফারিবা, নমাজ ফরি এক্কান দি কুনত বই থাকিও দে, আল্লারে হঅ, পরওয়ারদেগারে আলম, জীবনত অনেক গুনা গরি ফেলাই, আঁর গুনা মাফ গরি দঅ। আঁই বালেগ অনতে এই ফইজ্জন্ত যা গুনা গইল্লাম তওবা গরির, আঁর তওবারে কবুল ফরমঅ। এভাবে গরি আল্লার হাঁছে তওবা গরো, হান্নাহাটি গরো। হইতো চাইলাম দে, আঁরাত্তু সমস্ত সম্পদ বেগ্গিন আছে, শুধু নাই দে দুই ফুটা চোগর ফানি। পৃথিবীত যত মানুষ আল্লার হাঁছে কবুল অইয়ে, ইয়া অনরা জানন, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি খুতবা শুরু গরেদ্দে তইতে চোগর ফানি। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জীবনত হনো ওয়াজ পরিপূর্ণ গরিত ন ফারে, হাঁদানিল্লা বুলি মানুষ বেগ্গুন বিহুশ অই যারগই। ইতারাত্তু চোগর ফানি বেশ আছিল, যিবা যত চোগর ফানি ফেলাইয়ে আল্লার হাঁছে তত দামি অইয়ে। আর আঁই এক গজা আঁশানিত আছি দে। বাজারতও আঁশির, গাড়িতও আঁশির, ঘরতও আঁশির, আবার এডে মাহফিলত আইয়ি দে এডেও, এক্কা আঁশাইলে তাশাইলে গম লাগে দে এরি, এন হই এডেও চাই চাই দে এক্কা গরি আঁশিবল্লাই। তো হাঁদিবা হডে? আঁশিবেন দে হঁত্তে, মৃত্যুর টাইমত। এক আল্লার ওলি, হাজার হাজার ইবার মুরিদান, ইবার আঁশানি বলে দুনিয়াত হনিকিয়ে ন দেহে। মুরিদানর হনোদিন ইবার আঁইশতে ন দেহে। তে এদ্দিন আইয়েরে হদ্দে, হুজুর, অনে এক্কা আঁশন না। হঅ কিয়ল্লা? হদ্দে আঁরাত্তু এক্কা অনর আঁশানি চাইতে মনে হদ্দে। ইবা হদ্দে, ও আঁই আইস্যুম কেনে, আঁর সামনে ফুলসিরাত। সুবহানাল্লাহ, সয়া। কি বুঝে, দেমাগত কি ঢুকি গিয়ে দেখিও না? আঁই আইস্যুম কেনে, ও আঁর সামনে সকরাতুল মউত। আঁই কি বিষয় আইস্যুম? আঁর সামনে কবর। এত বিশাল বাড়ি, ছাদ ডেবল দিয়া, লোয়ার এমন মজবুত দরজা লাগাইয়ে দে, ডাহাইত অলে হাজারো চেষ্টা গরি ভাঁঙ ন ফারে দে এইল্লা। চতুর্মুখে ছাদ ডেবল, এইল্লা এক্কান ঘরর ভিতর আতিক্কা যদি এহেলা থাআ ফরে, বেগ্গুন বেড়াইতে গেইয়ই, ইতারে কিয়াই ন লই যায়, ইতে গা গাই থাইতে চাদ্দে, বারবার টেলিফোন গরের ফোঁয়ার গিয়লরে, দুস্ত হডে আছি না, এক্কান ফোঁয়ারে থাতি, কিয়ল্লা ঘরত কিয়াই নাই দে, ডর লাগেদ্দে। অথচ ঘর ইয়ানর চাইরো কিনাদ্দি ছাদ ডেবল আছে, দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে ফাল্টা আক্রমণ গরিবার হাতিয়ার আছে। তারফরও ইবাত্তুন এডে ডর লাগের। আল্লাহ হদ্দে, ও বন্দা, কবরর মইধ্যে যাইবা দে তোঁয়াত্তু ডর ইয়ান নাই নে? এই কবরর মইধ্যে যে যা ফরিবো, তোঁয়াত্তু ডর ইয়ান থা ন ফরিবো না? এই কবরর ডর যিবার সামনে থাকিবো, ইবাত্তুন আঁশানি কেনে আইবো? ইবা কি লইয়েরে আঁশিবো? ইতারা হদ্দে, হুজুর, অনর আঁশানি ন দেইক্যুম দে না তই। হদ্দে দেইবি, হঁত্তে হইত্তে ফারস না? আঁই যেঁত্তে মরি যাইয়ুম গই, এই মৃত্যুর টাইমর মইধ্যে তরা হবর ফাইলে আইস, আঁই আঁশিলে এঁত্তে আঁশিত ফাইজ্জুম দে, ইয়ার আগে আঁশিত ফাইত্তাম ন। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইকবাল মরহুমে হদ্দে, ও, তুঁই যদি এরে মৃত্যুর দুয়ারত যাই উগ্গুয়া মুচকি হাঁসি দি, ইমান সালামতে যদি দুনিয়াত্তুন যাইত ফারদ্দে অয়, তোঁয়ারে তুঁই উগ্গুয়া ধন্যবাদ দিয়ো। তোঁয়ারে তুঁই উগ্গুয়া thank you দিয়ো। তুঁই মনে গরিবা দে তোঁয়ার জীবন সফল। হঁত্তে, উগ্গুয়া মুচকি হাঁসি দিয়েরে ইমান সালামতে দুনিয়াত্তুন যাইত ফারো নে চঅ। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে। আলহামদুলিল্লাহ, যথেষ্ট অইয়ে। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত মেহমানে আলা, প্রধান অতিথি, আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত স্বনামধন্য শায়খুল হাদিস ও প্রধান মুফতি কুতুবে জামান হযরত শাহ আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা আল্লামা শাহ আবরারুল হক হারদুবী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, উস্তাদে মোহতরম, উস্তাদি ওয়া শাইখি আল্লামা মুফতি শামসুদ্দিন জিয়া সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান অইয়ে। এবং আঁর আগদি রাজঘাটা মাদ্রাসার সম্মানিত মুহতামিম বর্ষীয়ান আলেমে দ্বীন আল্লামা মুফতি হাবিবুল ওয়াহেদ সাহেব জিদা মাজদুহুর গুরুত্বপূর্ণ বয়ান অইয়ে। যা বয়ান অইয়ে, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই মূলত অনরার সামনে হাজির অই দে দোয়ার নিয়তে। আঁই 3-4 দিন অইতে অসুস্থ, হনো মিক্কা ন যাইয়ো। এশারর আগ ফইয্যন্ত আইস্যুম দে ইয়ান নিশ্চিত ন আছিলাম। এই এশারর নামাজ ফইত্তো যাইদ্দিয়া আঁরার উস্তাজে মোহতারাম, অনরার এই এলাকার এই অঞ্চলর সর্বজন শ্রদ্ধেয় আলেম হযরত মাওলানা শোয়াইব সাব মুদ্দাজিল্লুহুল আলী, ইবা হদ্দে, "ও তুঁই যাইয়েরে এনে মাইনষরে উগ্গা সালাম লই দিয়াইয়ো গই।" এই হুজুরর অনুরোধে আঁরার মাদ্রাসার প্রবীণ একজন মুহাদ্দিস, হাজার হাজার উলামায়ে কেরামের উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাব দামাত বারাকাতুহুম, তেঁইও তশরিফ আইন্যে। দোয়াজারি ইয়ান যদি দোয়াজারি মাদ্রাসা ঘর অইলে, এই এলাকা ইন অইদে দোয়াজারি মাদ্রাসার উডানর নান। এতাল্লাই আঁই লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। এনে রাইতো প্রায় 11টা ফারাই গিয়ে। সংক্ষেপে কিছু হতা হইয়েরে দোয়া গরি দিয়ুম, মোনাজাত গরি দিয়ুম। আল্লায় আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও আঁর নেককার বন্দা, সুয়াইগ্যা বন্দা, আদরগ্যা বন্দা, তুবু ইলাল্লাহি তাওবাতান নাসুহা। তোঁয়ারা আল্লার হাঁছে সইত্য দিলে খালেছ ভাবে তওবা গরো। তওবা মানি লজ্জিত হওয়া। গরিগিয়ো দে জীবনর গুনাইন স্মরণ গরি গরি আল্লার হাঁছে লজ্জিত অইয়েরে হান্নাহাটি গরি গরি আল্লাত্তুন মাফ লই ফেলো। ঘড়ির কেঁডা যিবা ঘুরের, ইবা আর জিন্দেগিত আইস্তো ন। সুযুগ যিবা ইয়া ফায়ের, ইবা আর জিন্দেগিত ফাইতাম ন। মানুষর হায়াত বেশি সীমিত। এই সীমিত হায়াতর মইধ্যে আঁরাত্তুন গুনা গিয়ে দে বেশি। এই গুনাইন আল্লার হাঁছে হাঁদি রাঁদিয়েরে মাফ ল। খালেছ ভাবে আল্লার হাঁছে তওবা গরো। বন্দা যদি তওবা গরে, আল্লাহ বেশি খুশি অয়। বন্দা যদি আল্লার হাঁছে ছোঁড়ো অইয়েরে আল্লার হাঁছে হাঁদি রাঁদি মাফ চায়, আল্লাহ বেশি খুশি অয়। এতাল্লাই আঁরার আকাবের অল, আঁরার মুরুব্বি অল, যত যে বেশি এবাদত গরিগিয়ে হাইন্দে। হাঁদানিবা অইয়ে দে আঁরার সবচেয়ে বড় সম্পদ। আজিয়া সারা বিশ্বর মুসলমান অলত্তুন সমস্ত সম্পদ বেগ্গিন আছে। স্বর্ণ মুসলমান অলর হাছে, তেল গ্যাস মুসলমান অলর হাছে, রবার মুসলমান অলর হাছে, সব কিছু আছে, শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়্যে দে আঁরাত্তুন আঁসানি বেশি, হাঁদানি হম। এতল্লা দুনিয়াত যে যত বেশি চোগর ফানি ফেলাই হাঁদিত ফারিবা, জন্নতত তত বেশি আঁসিত ফারিবা। আঁই এবাদত গরিয়েরে যদি অহংকারী অই গিয়ি গই দে অয়, এই এবাদত ইনে আঁরে কিয়ামতর ময়দানত আজাবত্তুন বাঁচাইত ফাইত্তো ন। আঁই এবাদত গরিয়েরে যদি নিজরে আরো ছোঁড়ো বানাই ফেলাইত ফারি দে অয়, এই এবাদত ইন ময়দানে মাহাশরত জন্নতত যাইবার হারন বনিবো। সুবহানাল্লাহ। মানুষ উগ্গা ফোঁয়াইত্তে উডি উজু বানাই, নোয়াজ ফরি আল্লার হাছে মোনাজাত গরেদ্দে, আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উইট্টি দে ননে। ও আল্লাহ, কিয়াই নোয়াজ ফইল্লো নে? তাহাজ্জুদ। আঁই তাহাজ্জুদ ফইল্লাম দে ননে। কিয়াই জায়নোয়াজত বই দোয়া গরের নে? সুঁদো বেগ্গুন ঘুম যার, আঁই উডি দোয়া গরির দে ননে। আঁর গুনাহ ইন মাফ গরি দে। তো আল্লাহ বলে ফেরেশতা অলরে হইবো দে, চা চাই, বন্দা ইবা হদি মিছা হতা হইলো? বন্দা ইবা উইট্টে দে নে আঁই তুইল্লি দে? ইয়া বন্দা উইট্টে দে নাকি আল্লায় তুইল্লি দে? আঁর তো হাবিল হাবিল মানুষ বিছানাত শুয়াই রাইক্কে, আঁরে আল্লায় দয়া গরি তুইল্লি দে না। বন্দা ইবায় উজু বানাইয়ে দে নাকি আল্লায় উজু বানাইবল্লাই তৌফিক দিয়ে দে? তৌফিক হনে দিয়ে দে? আল্লায় দিয়ে দে। হাজার হাজার মানুষ ডাক্তারে মানা গরি গিয়ে দে, ফানি ব্যবহার গরি ন ফারে। নামাজ ইবায় ফরিগিয়ে দে নাকি আঁই ফরিবল্লা কুমরত বল দিয়ে দে? বউত মানুষ আছে দে, থিয়াইয়েরে নামাজ ফরি ন ফারেদ্দে, চিয়ারত বই ফরা ফরেদ্দে নয় না? গরগি আঁই, কিন্তু বন্দা ইবায় হদ্দে ইবায় গরগি, ইবার হতার মইধ্যে অহংকার ফাআ গিয়ে। আরেক বন্দা ফোঁয়াইত্তে উডি উজু বানাই, নামাজ ফরি আল্লার হাছে দোয়া গরেদ্দে, "ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁরে অনে বাছাইকৃত গরি অনে তুইল্লন দে। ও আল্লাহ, বউত মানুষ অসুস্থ দে, ফানি ব্যবহার গরি ন ফারের। অনে আঁরে সুস্থ রাহি ফানি ব্যবহার গরিবার সুযোগ অনে দিয়ন দে। বউত মানুষ অসুস্থ দে, হাসপাতালর বেডত শুই থাইক্কে দে লাগাতার 6 বছর। আঁর কুমরত বল দিয়ন, আঁই থিয়াই থিয়াইয়েরে দুই রেহাত, চাইর রেহাত নামাজ ফরিত ফারি, ইয়ানও অনে গরিগিয়ন দে। বেগ্গিন যেত্তে অনে গইল্লান, আরেক্কান হাম বাকি আছে, ইয়ান কা আঁই গইত্তাম, ইয়ানও অনে গরি দন না। ইয়ান কি? এলাহি غرق دریائے گناہم، এলাহি غرق دریائے گناہم، تو می‌دانی و خود ہستی گواہم۔ পরওয়ারদেগারে আলম, আঁই ঘুম আছিলাম, অনে আঁরে তুলিলান, আঁরে উজু বানাইবার শক্তি দান গইল্লান, নমাজ ফরিবার শক্তি দান গইল্লান, জায়নামাজত বোয়া গরাই, অনর হাছে ভিক্ষুকর মতো হাত টানিবার তৌফিক অনে দান গইল্লান, বেগ্গিন যেত্তে অনে গইল্লান, ও আল্লাহ, আঁই বালেগ অন অইতে এই ফইজ্জন্ত যেদিগ্গিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, অনর হাছে তৌবা গরির, আঁর তৌবানরে অনে কবুল গরি, আঁর জীবনর সমস্ত গুনাহ ইন মাফ গরি দ। তা আল্লায় বলে ফেরেশতা অলরে হইবো দে, চা। গরিগিয়ে দে বেগ্গিন আঁর বন্দা ইবায়, হদ্দে আঁই গরিগি বুলি। এই আঁই গরিগি বুলি হঅন মানি বন্দা ইবাত্তুন বিনয়, নম্রতা ফাআ গিয়ে, অহংকার ফাআ ন যায়। ও ফেরেশতা অল, সাক্ষী থাহো, আঁই বন্দা ইবার মোনাজাত শেষ অইবার আগে আগে ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিয়ি। এতল্লা আল্লার হাছে মাফ চঅ, তৌবা গরো। তৌবা গরন মানি জীবনত গুনাহ ইয়ান আর গইত্যাম ন। এইল্যা এক্কান প্রতিজ্ঞা অন্তরর মইধ্যে থাহা ফরিবো। গরিগন দে ইয়ানল্লাই লজ্জিত অওয়া ফরিবো। যেই জাগাত গেলে গুনাহ অয়, জাগা ইন ছাড়ি দেয়া ফরিবো। যেই বন্ধুর হাছে গেলে গুনাহ অয়, তওবায়ে নসুহার মানি অনেক। মুফাসসিরিনে কেরাম অলে তওবায়ে নসুহার মানি গরেদ্দে, তওবায়ে নসুহা হয় যে মুখত এস্তেগফার থাহন, أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। ইবারে হয় দে এস্তেগফার। মুখত এস্তেগফার থাহন। আবার অন্তরর মইধ্যে পরিপূর্ণ ফাক্কা নিয়ত থাহা ফরিবো দে, আঁই গুনাহ ইয়ান আর গইত্যাম ন, আঁই গুনাহ ইয়ান আর গইত্যাম ন। 3 নম্বর, গরিগি দে গুনাহ ইয়ানর উঅর নিজরে খুব লজ্জিত মনে গরা ফরিবো। আঁই হার নাফরমানি গরিগি দে। বউত আল্লার আরেফ অলে হদ্দে, গুনাহ বলতে ছোড নাই, বেগ্গিন বড়। কিয়া বড়? হদ্দে গুনাহ বড় ছোড নির্ণয় অইবো দে যার গুনাহ গরা যার ইবা, যার হুকুম অমান্যতায় গরা যার ইবা। অনে যদি সাধারণ উগ্গা ইস্কুইল্যা ফোয়ারে ঢেক্কা মারি ফইত ফেলাই দিয়ন, ইয়ানো অফরাধ। আবার মসইদর ইমাম সাব হাঁডি যাইবার সত ইবারে ঢেক্কা মারি ফইত ফেলাই দিয়ন। দুনিয়ান এড্ডইল্যা ন? দেহার মুখত দুনিয়ান এড্ডইল্যা ন? বুঝন না দাদা? ইস্কুইল্যা ফোয়া উগ্গারেও ফেলাইয়ে ঢেক্কা মারি, মসইদর ইমাম সাবরেও ফেলাইয়ে। ফেলানি এক ডইল্যা। কিন্তু অনে বিচারত বইয়ন চাই, কি হইবো? ওডে ইস্কুইল্যা ফোয়ারগান যেন তেন, তুই মসইদর ইমামরে কেনে ঢেক্কা মারলি? এন ন হইবো? তুই ইতে যদি এন হয়, হদ্দে ঢেক্কা তো ঢেক্কা। ইস্কুইল্যা ফোয়ারেও মারগি, ইমাম সাবরেও মারগি দেরি, হদ্দে না। ইস্কুইল্যা ফোয়া হিসাবে অফরাধ ইয়ান ছোড, ইবা ইমাম সাব হিসাবে অফরাধ ইয়ান বড়। ইয়ো বন্দায় নাফরমানি গরেদ্দে হার? আল্লাহ বড় নে ছোড? তে আবার নাফরমানি ইয়ান ছোড কেন অইবো? তবে হাঁ, আল্লায় যেহেতু বন্দার সুবিধার লাই নিজে হই দিয়ে কিছু অফরাধ আছে দে বড়, কিছু অফরাধ আছে দে ছোড, ইয়ান আঁরার উঅর দয়া গরি, কিন্তু আনিলে অফরাধ হঅ দিন এক্কানও ছোড নাই, বেগ্গিন বড়। বড় ছোড যত অফরাধ আছে, সমস্ত অফরাধ আল্লার নাফরমানি গরিগি দে ইয়ানর উঅর নিজরে লজ্জিত মনে গরন। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই যেই জাগাত গেলে গুনাহ অয়, অনে জানন। চার দোয়ান ইয়ানত গেলে টেলিভিশন চলে দে অনে জানন। ওই তিন ফথর মাথার গাছর গুরাইন্যাত বই বই গম মাইল্লে অনে জানন দে, ইয়ান মইধ্যে গিবত শেকায়ত চলে, অনে জানন। হদ্দে জাগা যিয়ানত গেলে মানুষ গুনাহ গরে, এই জাগা ইয়ানো ছাড়ো, আর যে সমস্ত বন্ধুর ফোঁয়ারে থাইলে গুনাহ গরানি আইয়ে, এইল্যা বন্ধু উনো ছাড়ো। ইন বেগ্গিন ফা গেলে ইবারে হয় দে তওবায়ে নসুহা, ইবারে হয় দে কি? তওবায়ে নসুহা। তো আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ইয়ান শুধুমাত্র আঁরার ইসলাম ধর্মর বৈশিষ্ট্য। অইন্য হনো ধর্মর মইধ্যে ফাফ গইল্যে মাফ নাই, শুধু ইসলাম ধর্মত আছে দে। হইল্যে মাফ আছে দে চঅনিয়া। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হনো বন্দা যেত্তে বলে তওবা গরে, হদ্দে তওবা গরিবার আগে ইবাত্তু যেদিগ্গিন ফাফ আছিল, 70 দিলে যদি তওবা গরিগি দে অয়, তওবা গরনর সাথে সাথে ইবার আমলনামার সমস্ত গুনাহ বেগ্গিন ফেরেশতার মাধ্যমে আল্লায় বুঝাই দিবো। সুবহানাল্লাহ। আঁরাত্তু শরম লাগে। আঁরাত্তুন মাফ চাইতে শরম লাগে। ও সমাজর বিচারত বইয়েরে যদি অনত্তুন সমাজর হাছে মাফ চাআ ফইল্যে, ইয়ত যদি শরম ন লাগে দে অয়, তো বন্দা অইয়েরে আল্লার হাছে মাফ চাইতে কে শরম লাগিতো? আবার বউত কে তওবা ন গরে দে কিয়ল্লাই? হদ্দে আঁই এহন যদি তওবা গরি ফেলাই, সামনে ইয়ান আর গরিত ফাইজ্জুম নে? আঁত্তু তো খিয়াল দে ইয়ান এক্কা আরো গরন। আল্লাহ হদ্দে, বন্দা, তুঁই তওবা গরো সইত্য দিলে, আর ন গরিবা বুলি প্রতিজ্ঞা গরো। আতিক্কে যদি অনাকাঙ্ক্ষিতভাবে শয়তানি ধুকাত ফরি আবার যদি তোঁয়াত্তুন গুনাহ ইয়ান অই যার গই দে অয়, আবার তওবা গরো। 1000 বার তওবা ভঙ্গ গরিয়েরে গুনাহ গইল্লেও 1000 বার আঁর হাঁছে মাফ চাইলে আঁই মাফ গরি দিম। হাদিস শরীফর মইধ্যে আছে, মানুষ উগ্গুয়া বলে জিন্দেগিত হনোদিন হনো ভালা হাম ন গরে। لم يعمل حسنة قط, এক মুহূর্তল্লাইও হনো ভালা আমল ন গরে। মরি যাইবার আগদি গরি ফোয়ালরে হদ্দে, ওডা আঁই মইল্লে আঁর লাশা ফুরি ফেলাবি। ফোয়ালে হদ্দে, তুঁই হিন্দু নে, ফুরদ্দে মুসলমান ন নে? কিয়া ফুরিবি, ফুরি গিয়ো? হদ্দে ওডা আঁই দুনিয়াত ফুরা জিন্দেগি ভর বেশি নাফরমানি গইজ্জি। আঁর লাশা ফুরি ছাইয়িন অদ্দক বাতাসত উড়াই দিবি, আর অদ্দক ফানিত ভাই দিবি। ধরি ন ফারে ফান আজাবর ফেরেশতা অলে, আল্লায়ও আঁরে ডরে। আল্লায় বলে ইবারে, আইচ্ছা, ইন আল্লাল্লা হনো বেফার নে? ন মাতো। হনো বেফার নে আল্লাল্লা? ইবারে বলে আল্লায় পুনরায় জীবিত গরি। তো জীবিত গরনর ফর আল্লায় বলে ফুসার লদ্দে, অ বন্দা, তুই এনকা গইল্লি? হদ্দে, ও আল্লাহ, অনরে ডর লাইগ্যে দে বেশি। অনর আজাবরে বেশি ডরাইয়্যি দে তাল্লাই। আল্লার রহমত বলে জোশত আই যাইবো। তুই যে তাঁরে ডরাইয়েরে গইজ্জস, যা, তোর জীবনর সমস্ত গুনাহ মাফ গরি দিলাম। আল্লায় তো এক্কান বাহানা তোয়াইবো দে বন্দারে মাফ গরিবল্লাই। এইল্লা হাদিস শরীফর মইধ্যে আছে, কিয়ামতর ময়দানত বউত মানুষর আমলনামা আল্লায় বলে এভাবে ধরিয়েরে দেহাইবো। أتعرف ذنب كذا، أتعرف ذنب كذا؟ অ বন্দা, গুনাহ ইয়ান গইজ্জস নে চা, গুনাহ ইয়ান গইজ্জস নে চা। বন্দায় বলে হইবো দে অয়, ও আল্লাহ, গইজ্জি দে অয়। আল্লায় বলে হইবো দে, অ বন্দা, তুই গুনাহ ইয়ান গইজ্জিলি, তুই জানস, আঁই জানি, আর কিয়াই ন জানে। এহন যেত্তে কিয়ামতর মাঠর মইধ্যে তুই একরার গরি গিয়স, স্বীকার গরি গিয়স, তোর বিচারগান তুই গর চাই, তুই জন্নতত যাবি নে জাহান্নামত যাবি। তহন বলে বন্দায় হইবো দে, পরওয়ারদেগারে আলম, আঁর বিচার যদি আঁত্তুন গরা ফরে, জাহান্নাম ছাড়া উফায় নাই, তবে অন অইলান দে আরহামুর রাহিমিন। আঁর বিচার আঁই গইল্লে আঁত্তুন জাহান্নামত যা ফরিবো, কিন্তু অন অইলান দে সীমাহীন দয়ালু। এন হইয়ার বলে আল্লার রহমত জোশত আই গিয়ে, যা বন্দা, তোর গুনাহ বেগ্গিন মাফ গরি দিলাম, তুই জন্নতত যাগই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গাম্বর জিন্দেগিত নবী অইবার আগে, নবী অনর ফরে আল্লার পয়গাম্বরে এক চুল ফরিমাণ হনো নবীত্তুন গুনাহ আছিল নে? ফুরা জীবনত নবী হনো গুনাহ গইজ্জে নে? আল্লার নবী সমস্ত গুনাত্তুন ফবিত্র, সমস্ত নবী অল হনো নবীত্তুন হনো গুনাহ নাই। এরফরও আল্লার পয়গাম্বরে হদ্দে, আঁই ডেইলি 100 বার আল্লার হাঁছে তওবা গরি। যিবাত্তুন হনো গুনাহ নাই, ইবায় যদি ডেইলি 100 বার আল্লার হাঁছে তওবা গরেদ্দে অয়, সকাল অইতে বিকাল ফইজ্জন্ত হাজার হাজার নাফরমানি গরি, একবারও আঁরা যদি তওবা ন গরিদ্দে অয়, গুনাহ বেগ্গিন যদি রাহি দিদ্দে অয়, গরিগম দেরি, গরিগম দেরি হইতে হইতে যদি মওত আই যাগই, আল্লায়ও যদি মাফ ন গরে, অ বন্দা, জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। এতাল্লাই বেশাবেশি গরি আল্লার হাঁছে তওবা গরো। তওবাল্লা বুলি এক্সট্রা হনো নমাজ ন লাগে, তওবাল্লা হনো এক্সট্রা সময় ন লাগে, তওবাল্লা হনো এক্সট্রা দোয়া ন লাগে। নিজর ভাষায়ও হইত ফারিবা, নমাজ ফরি এক্কান দি কুনত বই থাকিও দে, আল্লারে হঅ, পরওয়ারদেগারে আলম, জীবনত অনেক গুনাহ গরি ফেলাই, আঁর গুনাহ মাফ গরি দঅ। আঁই বালেগ অনতে এই ফইয্যন্ত যা গুনা গইল্লাম তওবা গরির, আঁর তওবারে কবুল ফরমো। এভাবে গরি আল্লার হাঁছে তওবা গরো, হান্নাহাটি গরো। হইতো চাইলাম দে, আঁরাত্তু সমস্ত সম্পদ বেগ্গিন আছে, শুধু নাই দে দুই ফোঁটা চোগর ফানি। পৃথিবীত যত মানুষ আল্লার হাঁছে কবুল অইয়্যে, ইয়া অনরা জানন, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি খুতবা শুরু গরেদ্দে তইতে চোগর ফানি। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জীবনত হনো ওয়াজ পরিপূর্ণ গরিত ন ফারে, হাঁদানিল্লাই বুলি মানুষ বেগ্গুন বিহুশ অই যারগই। ইতারাত্তু চোগর ফানি বেশ আছিল, যিবায় যত চোগর ফানি ফেলাইয়্যে আল্লার হাঁছে তত দামি অইয়্যে। আর আঁই এক গজা আঁশানিত আছি দে। বাজারত আঁশির, গাড়িত আঁশির, ঘরত আঁশির, আবার এডে মাহফিলত আইয়ি দে এডো, এক্কা আঁশাইলে তাশাইলে গম লাগে দে এরি, এন হই এডো চাই চাই এক্কা গরি আঁশিবল্লাই। তো হাঁদিবা হডে? আঁশিবেন দে হঁত্তে? মৃত্যুর টাইমত। এক আল্লার ওলি, হাজার হাজার ইবার মুরিদান, ইবার আঁশানি বলে দুনিয়াত হনিকিয়ে ন দেহে। মুরিদানর হনোদিন ইবারে আঁইশতে ন দেহে। তে এদ্দিন আইয়েরে হদ্দে, হুজুর, অনে এক্কা আঁশন না। হয় কিয়ল্লা? হদ্দে আঁরাত্তু এক্কা অনর আঁশানি চাইতে মনে হদ্দে। ইবা হদ্দে, ও আঁই আইস্যুম কেনে, আঁর সামনে ফুলসিরাত। সুবহানাল্লাহ, সয়া। কি বুঝে, দেমাগত কি ঢুকি গিয়ে দেখিও না? আঁই আইস্যুম কেনে, ও আঁর সামনে সাকারাতুল মউত। আঁই কি বিষয়ে আইস্যুম? আঁর সামনে কবর। এত বিশাল বাড়ি, ছাদ দেবাল দিয়া, লোয়ার এমন মজবুত দরজা লাগাইয়্যে দে, ডাহাইত অলে হাজারো চেষ্টা গরি ভাঁঙি ন ফারে দে এইল্লা। চতুর্মুখে ছাদ দেবাল, এইল্লা এক্কান ঘরর ভিতর আতিক্কা যদি এহেলা তাআ ফরে, বেগ্গুন বেড়াইতে গেইয়্যই, ইতারে কিয়াই ন লই যায়, ইতে গায় গায় থাইতে চাদ্দে, বারবার টেলিফোন গরের ফোঁয়ার গিয়লরে, দোস্ত হডে আছি না, এক্কা আঁর ফোঁয়ারে থাতি, কিয়ল্লা ঘরত কিয়াই নাই দে, ডর লাগেদ্দে। অথচ ঘর ইয়ানর চাইরো কিনাদ্দি ছাদ দেবাল আছে, দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে ফাল্টা আক্রমণ গরিবার হাতিয়ার আছে। তারফরও ইবাত্তুন এডে ডর লাগের। আল্লাহ হদ্দে, ও বন্দা, কবরর মইধ্যে যাইবা দে তোঁয়াত্তু ডর ইয়ান নাই নে? এই কবরর মইধ্যে যে যা ফরিবো, তোঁয়াত্তু ডর ইয়ান তা ন ফরিবো না? এই কবরর ডর যিবার সামনে তাহিবো, ইবাত্তুন আঁশানি কেন আইবো? ইবা কি লইয়েরে আঁশিবো? ইতারা হদ্দে, হুজুর, অনর আঁশানি ন দেইক্যুম দে না তই। হদ্দে দেইবি, হঁত্তে হইত্তারন না? আঁই যেঁত্তে মরি যাইয়ুম গই, এই মৃত্যুর টাইমর মইধ্যে তরা হবর ফাইলে আইস, আঁই আঁশিলে এঁত্তে আঁশিত তাইক্যুম দে, ইয়ার আগে আঁশিত তাইত্তাম ন। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইকবাল মরহুমে হদ্দে, ও, তুঁই যদি এরে মৃত্যুর দুয়ারত যাই উগ্গুয়া মুচকি হাঁসি দি, ইমান সালামতে যদি দুনিয়াত্তুন যাইত্তারো দে অয়, তোঁয়ারে তুঁই উগ্গুয়া ধন্যবাদ দিয়ো। তোঁয়ারে তুঁই উগ্গুয়া thank you দিয়ো। তুঁই মনে গরিবা দে তোঁয়ার জীবন সফল। হঁত্তে? উগ্গুয়া মুচকি হাঁসি দিয়েরে ইমান সালামতে দুনিয়াত্তুন যাইত্তারো নে চঅ। مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইতারা হদ্দে ঠিক আছে, তইলে সই গরের হঁত্তে মরের। আতিক্কে এদ্দিন হবর ফাইয়্যে দে, ইতারার ফীর সাব বেশি অসুস্থ, একবারে শেষ অবস্থা। ওই যারা আঁশানি চাইতো চাইল, ইতারা বলে দুঁরি দুঁরি আইস্যে। যেন হইয়্যে এন। ওই আল্লার ওলি ইবা বলে দুনিয়াত্তুন যাদ্দে, সারা পৃথিবীয়ে দেইক্যে ইবা মুচকি হাঁসি দি দি যাদ্দে। সুবহানাল্লাহ। তইলে আঁশিবেন দে এত্তে, ইয়ার আগে হনো আঁশানি নাই। এক সাহাবি আইয়েরে আল্লার নবীত্তুন ফুছার লদ্দে, হুজুর, আঁই জাহান্নামত্তুন কেনে মুক্তি ফাইয়ুম? ما النجاة يا رسول الله؟ হুজুর, আঁই জাহান্নামত্তুন কি আমল গইল্লে মুক্তি ফাইয়ুম? আল্লার পয়গাম্বর ইবারে তিন্নান উপদেশ দিয়ে। হওয়ান। হদে তিন্নান আমল গরো, তুঁই জাহান্নামত্তুন মুক্তি ফাই, তোঁয়ারে আল্লাহ জন্নত দান গরিবো। সুবহানাল্লাহ। 1 নম্বর, أملك عليك لسانك। তুঁই জবানরে কন্ট্রোল গরো, যিঁয়েত ইঁয়েত বেডের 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 যেইল্লা এইল্লা ন মাইত্তো। জবানরে কন্ট্রোল গরো। কিয়ত্তু কন্ট্রোল গরিবা দে? বিশেষ গরি দুইয়ান মারাত্মক গুনাত্তুন জবানরে কন্ট্রোল গরো। এক্কান মিছা হতা আর এক্কান অইয়্যে দে গিবত। এক্কান মিছা হতা আর এক্কান, এই দুইয়ান জিনিসত্তুন নিজর জবানরে কন্ট্রোল গরো। তই আল্লায় তোঁয়ারে হাজার প্রকারর গুনাত্তুন বাঁচাই দিবো। অধিকাংশ গুনা অইয়্যে জিব্বা লই। اللسان جرمه صغير، جرمه كبير। জিব্বা ইয়ান এনে দেইতে ছোঁড়ো দে, ইয়ানর অফরাধ বেশি বড়। সাহাবি আইয়েরে হদ্দে, হুজুর, ما النجاة يا رسول الله؟ হুজুর, আঁরা জাহান্নামত্তুন আঁই কিভাবে মুক্তি ফাইয়ুম? আল্লার পয়গাম্বরে হদ্দে, أملك عليك لسانك। তোঁয়ার জবানরে কন্ট্রোল গরো। 2 নম্বর অইয়্যে দে وليسعك بيتك। হনো হাম ন তাইলে ঘরত বই থাহো। ফোয়াছারে সময় দিও, ইস্তিরিরে সময় দিও, বাড়ির কিছু হাজ হাম উজাই দিও। এনে হনো হাম নাই বুলি বাআদ্দি নেলি চার দোয়ানত, মসইতর গাঁডত, ইক্কাত 28টা জন দল অই, এক যা গফত আছে শুধু, ন ফুরায় দে গফ। সামনর বারত হন আইয়ের হন হবো ডো, এই ইন লই এক যা চলের দে। হন আইয়ের ক্ষমতাত চা আছে না। অনে সামনর বারত হন আইয়ের ইয়ান লই কে গবেষণা গরর? অনত্তু গবেষণা গরা ফরিবো দে। ওরা আজি এশারর নামাজ ফরি গেইয়্যে, ইয়ান যদি জিন্দেগির শেষ নামাজ অয়, হালিয়া 10টা বাজে যদি তোর জানাজা অয় দে অয়, তইলে আল্লার হাঁছে যাইয়েরে হায়াতর হিসাব দিয়া ফইল্লে কেনগরি দিবি হ? হিসাব থাআ ফরিবো দে ইয়ান, ইয়ান হডে গেইয়্যে? ইয়া হদ্দে আইয়েদ্দে বারত হন আইয়ের চা। আইয়েদ্দে বারত আইবো দে ইয়ান, অনে দেইবান দে ইয়ানর গ্যারান্টি আছে না? আছে না? তো ইনত আছে শুধু। এতল্লা রসুলে হদ্দে, হনো হাম নাই, ঘরত থাহো। وابك على خطيئتك। জাহান্নামত্তুন মুক্তি ফাইবার 3 নম্বর আমল অইয়্যে দে আল্লার পয়গাম্বরে বয়ান ফরমার, وابك على خطيئتك। ও বন্দা, বালেগ অন অইতে লইয়েরে এই ফইয্যন্ত যে যেদিগ্গিন নাফরমানি গরি গিয়ো, প্রত্যেক জনত্তুন নিজ নিজ গুনার হতা স্মরণ আছে, ইয়ানো এক্কান আল্লার দয়া ইয়া। আঁই যদি অনত্তুন ফুছার লই, আজিয়াত্তুন 20 বছর আগে, অদে অক্টোবর মাসর 1 তারিখ, এই টাইমত অনে হন ভালা হাম্মান গরি গিয়ন, মনত আছে না? আজিয়াত্তু 20 বছর আগে হন ভালা হাম্মান অনে গরি গিয়ন, এতনত মনত আছে না? ইয়ান মনত নাই, কিন্তু আজিয়াত্তুন 50 বছর আগো কুইশ্বল খেতিত্তুন কুইশ্বল চুরি গরি হাইলাম দে ইয়ান মনত আছে, ন? এইসব ন মাতের। ও আঁত্তুন অসুখ অইয়্যে, অনরাত্তুন অসুখ না, এক্কা মাতো না। কিয়া? কি ভালা হাম গরগি ইন ফরাই গিয়ই, কি গুনার হাম গরগি ইন কে মনত থাকি গিয়ই। আল্লাহ হদ্দে, ও বন্দা, ইয়ান এক্কান আঁর দয়া। তুই ভালা আমল গরগি যিন ফরাই গেলে অসুবিধা নাই, ইন তো ফেরেশতায় লেই ফেলাইয়্যে, সোয়াব ফাবি। কিন্তু গুনারগান তরে আঁই ভুলাই ন ফেলাই, গুনারগান আঁই ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? ও বন্দা, যেঁত্তে তোঁয়াত্তুন ইয়াদ আইবো, আজিয়াত্তুন 30 বছর আগে, 40 বছর আগে গরগিলা দে গুনা ইয়ানর হতা যেঁত্তে ইয়াদ অইবো, তাৎক্ষণিকভাবে আল্লার হাঁছে আত টানিয়েরে মুনাজাত গরো, দোয়া গরো, আল্লাত্তুন জিনিস ইয়ান সাথে সাথে মাফ চাই ফেলাইবল্লাই, গুনারগান আমি আল্লায় তোঁয়ারে স্মরণ রাহি দিয়ি। হত বড় দয়া চঅ, কি ভালা হাম গরগিলাম ইন বেগিন ফরাই গিয়ই, কিন্তু বালেগ অনতে এ ফইয্যন্ত হঁত্তে কি গুনা গরগি ইন বেগিন দিলত থাকি গিয়ই। আল্লাহ হদ্দে থাইক্কে দে নয়, আঁই রাইক্কি দে কিয়ল্লাই? তত্তু মনত উডনর সাথে সাথে তুই তওবা গরিবি, আঁই মাফ গরি দিবাল্লাই প্রস্তুত আছি। সুবহানাল্লাহ। ইয়ান এক্কান আল্লার দয়া নয় নি? আল্লার হাঁছে তওবা গরো। হদ্দে হুজুর, তওবা গরগিয়ম, এত সরে তওবা তুইল্লা গরি ফেলাইলে, ফরবর্তীতে গুনা ইন যদি আবার অয়, আবার গরিবে। আবার অইলে আবার গরিবা। তো হবার আল্লায় মাফ গরিবো? যেতবার তওবা ভঙ্গ অয়, এতবার আল্লায় মাফ গরিবো। ইবা আল্লাহ। ইবার দয়ার হনো প্রকারর কুল কিনারা নাই। ইবা চায় দে শুধু বন্দা আঁর হাছে আইয়েরে তওবা গরুক। আল্লাহ আঁরা বেগ্গুনরে জীবনর সমস্ত গুনাত্তুন তওবা গরিবার তৌফিক দান গরুক, আমিন। আগামী নভেম্বর মাসর 15 তারিখ, অর্থাৎ অক্টোবর শুরু অইয়ে তো, এইদ্দে মাসর 15 তারিখ শনিবার অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা। হাছা এবাব মনত থাইলে, এইদ্দে নভেম্বরর হ তারিখ হইলাম দে? 15 তারিখ। ঘরত যাইয়েরে ক্যালেন্ডারত লেই রাইবা। 15 ইবার মইধ্যে টিক চিহ্ন দি নিচেদি লেইবা, দোহাজারী মাদ্রাসার সভা, মনত রাইবেন। মাদ্রাসার অনেক জরুরত। গত হালিয়া উস্তাদ অল লইয়েরে উগ্গা বৈঠক অইয়ে দে, এডে মহতমিম সাব হুজুরে হইলো দে, এই মাসর মইধ্যে ফোয়ালর চইল কিনিবাল্লাই টিয়া নাই, বেতন দিবাল্লাই, মাদ্রাসার মইধ্যে আর্থিক অবস্থা দুর্বল। সামনে সভা আইয়ের, অনরা বেগ্গুনে খিয়াল গরিবেন, ইন তো হোয়া ন ফরের। তারফরে আঁই হইদ্দে এক্কা সোয়াবর ভাগি অইবাল্লাই, ইন তো হঅন ছাড়া অনরা গরিবেন, ইন অনরার মাদ্রাসা, ইন আবুস হুজুরর এলাকা। সহযোগিতা গরিবেন, সভার কামিয়াবিল্লা বেগ্গুনে দোয়া গরিবেন, চেষ্টা গরিবেন। এবং আইয়েদ্দে মাসর 19 তারিখ আঁরার সল্লা ফরামর্শ সভা। চলেদ্দে মাসর 19 তারিখ, এই মাসর 19 তারিখ রবিবারে ফরামর্শ সভা। হুজুর অনরার হাছে আইয়েরে দাওয়াত ফোঁছাইবো, অনরা ফরামর্শ সভাত যাইবেন, সভার কামিয়াবিল্লাইও দোয়া গরিবেন। আতরাফত আরো যেদিক্কিত মাদারেস অল আছে, নভেম্বরর 21 তারিখ মুরাদাবাদ মাদ্রাসার সভা, তারফরে 27-28 পটিয়া মাদ্রাসার সভা, তারফরে 21 তারিখ আবার হাটহাজারীর সভা, 6-7 জিরি মাদ্রাসার সভা, আরো যেদিক্কি বড় বড় মাদারেস অল আছে, সভা অল আছে, এই সভার কামিয়াবিল্লাই আল্লাহ সমস্ত দ্বীনি মাদারেসর জরুরত যেন ফুরা গরে দোয়া গরিবেন। আজিয়ার মাহফিল যারা ইন্তেজাম গরিগি, আল্লাহ বেগ্গুনর মেহনতরে কবুল গরে ফান, ইয়ানল্লাইও দোয়া গরিবেন। বউত অসুস্থ মানুষ বেয়ারাইম্মা অলে দোয়া চাই, আল্লাহ শেফায়ে কুল্লি আজেলা নসিব গরে ফান, বেগ্গুনে দোয়া গরিবেন। বিশেষ গরি মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্কে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে ফান, আল্লাহর হাছে বেগ্গুনে দোয়া গরন। এই এলাকার বউত প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরে, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরে ফান, বেগ্গুনে দোয়া গরিবেন। দোয়া হুজুরে গরিবো ইনশাআল্লাহ, আঁরা বেগ্গুনে আমিন হইয়ুম। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد. নেলিবো সতি ইন্দি থিয়াইয়েরে দিলে ভালা অইবো। ওয়ান দিবে তো। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. বেগ্গুনে একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وسلم. اللهم آمين. سبحانك اللهم بحمدك، تبارك اسمك وتعالى جدك ولا إله غيرك. اللهم لا أحصي ثناء عليك، أنت كما أثنيت على نفسك. سبحان الله بحمده عدد خلقه ورضا نفسه زنة عرشه ومداد كلماته. لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده لا شريك له، أحدا صمدا لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين، فانصرنا على القوم المفسدين، فانصرنا على القوم المنافقين. يا الله، يا رحمن، يا رحيم، يا كريم، يا ستار العيوب، يا غفار الذنوب. ইয়া আল্লাহ, রাইতর, ইয়া আল্লাহ, 11:30টা 12টার বাজের, ইয়া আল্লাহ। ইয়া আল্লাহ, মেহেরবানি গরি, দয়া গরি, ইয়া আল্লাহ, আঁর জোহরত্তু লইয়েরে এহন ফইয্যন্ত, ইয়া আল্লাহ, এই জাগার মাঝে কিছু, ইয়া আল্লাহ, কোরআন হাদিসর আলাপ আলোচনার লাই বুলি অনে সুযোগ গরি দিয়ন, ইয়া আল্লাহ। ইয়া আল্লাহ, অনর বন্দা অল আইয়েরে, ইয়া আল্লাহ, তারা দ্বীনি হতাবার্তা হুইন্যে, ইয়া আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি, দয়া গরি, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরা যারা আছি, ইয়া আল্লাহ, আঁরা বেগ্গুনর জীবনর গুনাহ হাতা মাফ ফরমন, ইয়া আল্লাহ। আয় আল্লাহ, জানা অজানা, ইচ্ছা অনিচ্ছা, গোপনীয় প্রকাশ্য যত প্রকারর গুনাহ আছে, ইয়া আল্লাহ। আল্লাহ, মেহেরবানি গরি দয়া গরি, ইয়া আল্লাহ, আঁরার জীবনর সমস্ত গুনাহ মাফ গরি দেও, ইয়া আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, উস্তাদ, পীর মুর্শিদ, ইয়া আল্লাহ, যেদ্দুর দুনিয়াত্তুন গিয়ে গই, ইয়া আল্লাহ, বেগ্গুনর গুনাহ মাফ গরি দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, হবররে নূর রহমত দি ভরপুর গরি দেও, ইয়া আল্লাহ। বেহেস্তর বিছানা বিছাই দেও, ইয়া আল্লাহ। বেহেস্তর পোশাক ফিঁদাই দেও, ইয়া আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি দয়া গরি, ইয়া আল্লাহ, যারা নাকি টিঁয়া ফইসা দিয়ে, ইয়া আল্লাহ, তারার টিঁয়া ফইসারে কবুল ফরমন, ইয়া আল্লাহ। আয় আল্লাহ, তারার টিঁয়া ফইসা তুমি বরকত এনায়েত আতা ফরমন, ইয়া আল্লাহ। ইয়া আল্লাহ, ভবিষ্যৎ এই মাহফিল্লান, ইয়া আল্লাহ, প্রত্যেক বছর বছর অইত্তারে ফান বেগ্গুনর দিলর মাঝে, ইয়া আল্লাহ। ইয়া আল্লাহ, বেগ্গুনর দিলর মাঝে ইমানি জজবা ফয়দা গরি দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, বেগ্গুনরে, ইয়া আল্লাহ, আঁরা বেগ্গুনরে, ইয়া আল্লাহ, অক্তর মাঝে, ইয়া আল্লাহ, ইয়া আল্লাহ, ফাঁচ ওয়াক্ত নামাজ জামাত সাথে ফরিবাল্লাই আঁরার বেগ্গুনরে তৌফিক দেও, ইয়া আল্লাহ। যত কিসিমর নাফরমানি হাম আছে, ইনত্তুন আঁরারে হেফাজত গরো। যত প্রকার ভালা হাম আছে, সমস্ত ভালা হাম গরিবার তৌফিক দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আঁরার দুয়ানি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায়, আশারায়ে মুবাশশারাতর উসিলায়, আজওয়াজে মুতাহহারাতর উসিলায়, আইম্মায়ে মুজতাহিদিনর উসিলায়, চাইর হানদানর বুজুর্গর উসিলায়, ইয়া আল্লাহ, অনর আসমায়ে হুসনার উসিলায়, আয় আল্লাহ, হাস গরি অনর লফজ আল্লাহর উসিলায়, ইয়া আল্লাহ, আঁরার দোয়া কবুল আর মঞ্জুর আতা ফরমন, ইয়া আল্লাহ। وصلى الله على النبي الأمي وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين.